রে সব জামাল ও সব কামাল, بلغ العلى بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه. আখেরাতে আধার রাতে উদিত ইসলাম রবি, গুলে লালা বড় বালা, সারা আলমের নবী। مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. ঐতিহ্যবাহী হজরত শাহজালাল লতিফিয়া আইডিয়াল মাদ্রাসা কর্তৃক আয়োজিত এই ইসলামী সুন্নি সম্মেলনের সম্মানিত সভাপতি সাহেব, উপস্থিত মুরব্বিয়ানে কেরাম, দিগর উলামায়ে এজাম, ইসলামী প্রেমে উজ্জীবিত অত্র মাদ্রাসার গড়ে ওঠা দামাল ছেলে বন্ধুরা, আমরা আল্লাহর আল্লাহ দরবারো শুকরিয়া জানাই যে আল্লাহ পাক তাবারাকা ওয়া তাআলায় আপনারে আমারে মানব কুলে জন্ম দিয়া সৃষ্টির শ্রেষ্ঠ নবীর উম্মত বানাইয়া এই দুনিয়ার মাঝে কিছুদিন বসবাস করার সুযোগ দান করছেন হিসাবে পড়ি শুকর আলহামদুলিল্লাহ। আরও শুকরিয়া জানাই এই সমস্ত মানুষের, যারার হাড়ভাঙ্গা পরিশ্রমের ফসল হিসাবে এই মাদ্রাসা তথা অনুষ্ঠান সৃষ্টি হইছে, যারা আয়োজন করছে, তারারও শুকরিয়া আছে আমরার কাছে। এটা আমার ভাষায় নায়, আল্লাহ রসুলের হাদিসের ভাষায়। হুজুরে ফরমাইন, "من لم يشكر الناس فلم يشكر الله।" যে কোনো মানুষ কোনো মানুষের শুকরিয়া আদায় করে না, ই মানুষের দ্বারা আল্লাহর শুকরিয়া আদায় হইতে পারে না। হুজুরে ফরমাইন, "من دل على خير كفاعله، من دل على شر كفاعله।" বালা কামর পথ যে মানুষে দেখায়, এনর দেখাদেখি যত মানুষ বালা কামো শরিক অইবায়, সবর অর্ধেক নেকির মালিক প্রথম যে বা যারা দেখাইছে, তারার আমলর মাঝে এমনে এমনে যায়। তদ্রূপভাবে মন্দ কুনু কামর সূচনা যে মানুষে করিয়া যায়, এনর দেখাদেখি যত মানুষ মন্দ কামো ধাবিত হইয়া যায়, সব মন্দ কর্মের অর্ধেক পাপের ভার প্রথম যে বা যারা দেখাইছে, তারার আমলর মাঝে যায়। বিধায় "من عمل صالحا فلنفسه ومن أساء فعليها", যা করো রে মন আপনার দায়। বিধায় এই অনুষ্ঠান যারা সৃষ্টি করছে, মাদ্রাসা যারা দিয়া গেছে, এরা সুনাম কুড়াইয়া আনছে, দুর্নাম বিদায় করছে, শয়তান বেজার অইছে, আল্লাহরে খুশ করছে। এরলাগি এই সমস্ত মানুষ আল্লাহর মহান দরবারো মহা পুরস্কারে ওরা ভূষিত হয়ে গেছে। আল্লায় ফরমাইন, "حقت محبتي على المتحابين في والمتجالسين في والمتباذلين في والمتزاورين في।" যে সমস্ত মানুষ আল্লাহর দয়া মায়া নেওয়ার দায়, বুঝার দায়, একটা ধর্মীয় সভা সাজাইয়া কিছু মাইনষরে আহ্বান করিয়া এখানো জড়ো করিলায়, আল্লাহ বলছেন, এ সমস্ত মানুষরে ক্ষমা করা, দয়া করা, মায়া করাটা আল্লাহর উপর ওয়াজিব হইয়া যায়। والمتجالسين فيها, এরার আহ্বান শুনিয়া গাড়ি বাড়ি ফালাইয়া যারা শামিয়ানার নিচে হামাইয়া বসিয়া বসিয়া সময়টারে পার করিলায়, এই সমস্ত উপবিষ্ট ব্যক্তিবর্গরে ক্ষমা করা, দয়া করা, মায়া করাটা আল্লাহর উপর ওয়াজিব হইয়া যায়। والمتباذلين فيها, ই অনুষ্ঠানরে সার্থক সফল কইরা তুলতে যে লাইটিং করব, মাইক আনবো, শামিয়ানা বানবো, শিরনি পাকাইয়া কিছু মাইনষরে খাবাইবো, এই ব্যয়ভার যে বা যারা বহন করব, এ সমস্ত মানুষরেও ক্ষমা করা, দয়া করা, মায়া করাটা আল্লাহর উপর ওয়াজিব হইছে। والمتزاورين فيها, ই অনুষ্ঠান দেখার লাগি যে বা যারা আইবো আর দেখিয়া যাইবো, এই সমস্ত মানুষরেও ক্ষমা করা, দয়া করা, মায়া করাটা আল্লাহর উপর ওয়াজিব হইছে। এত দয়া, এত মায়া যে মালিকর গেছে পাওয়া যায়, বিধায় আমরার জান যাইতে পারে, আল্লাহর নাম ছাড়তাম নায়। আমার সময় বড় কম, কথা বেশ, এরলাগি প্রথম একটা শেরও আমি পড়ছি, حمدِ اول اس خدا کی جس نے بخشا زندگی، پھر سلام ہو اس نبی پر جو سکھایا بندگی۔ মহিমা গাই সেই সে আল্লাহর, যার মাধ্যমে আমার ভিতরে জান পাওয়া যায়, জানের মালিক তো আমি নায়। ও দুনিয়ার মানুষ, আমার জান যাইতে পারে, আমি আল্লাহর নাম ছাড়তাম নায়। সালাম জানাই সোনার মদিনায়, যে নবীর মাধ্যমে ধর্ম, কর্ম, হালাল, হারাম, পাক, নাপাক, অজু, গোসল, সুন্নত তরিকা অর্জন হইয়া যায়। আমার জান যাইতে পারে, নবীর প্রতি সালাম দিতে, দুরুদ ভেজতে আমি কম করতাম নায়। এই দুইটা কথার ভিতরে ইমানর স্বাদ পাওয়া যায়, আমলও মজবুত হইয়া যায়, দোয়াও কবুল হইয়া যায়, ইমান স্থায়ী হইয়া যায়। আমরা আল্লাহরে ছাড়তে নাই, আর নবীরে ভুলতে নাই। অউ আল্লাহর শুকরিয়া পাশে আমরা আবদ্ধ বরাবর হইয়া যাই। শুকরিয়া কি? আল্লায় ফরমাইন, "মা জাকারতানি শাকারতানি, ওয়া মা নাসিতানি কাফারতানি।" গোলাম, যত সময় তুমি আমার জিকির করবায়, আমি বুঝলাম তুমি আমার শুকরিয়া পাশে আবদ্ধ অইরায়। "ওয়া মা নাসিতানি কাফারতানি", যে মুহূর্তে আমার নাম নিতায় নায়, তসবি পড়তায় নায়, জিকির করতায় নায়, আমি বুঝলাম তুমি আমার নিয়ামত খাইয়া আমার লগে কুফুরি লাগাইলায়। তাইলে আপনার আমার জীবনর মাঝে কুফুরি বেশি, শুকরিয়া কম। আমার জীবন 60 বছর, ঘুমে গেছে গি 20 বছর। দুনিয়ার ধাঁধায় গেছে আরো 35-36 বছর। তামাম দুনিয়ার গোটা জীবনর এবাদত শামিল করলে পাইবায় 2 বছর বা 2.5 বছর। কতখান কবুল অইছে আমার জানা নাই। তো বুঝতে হবে, সমগ্র জীবন গেছে আমার গোল্লায়, আমল বলতে আমার কিছু নাই। অউ আল্লার শুকরিয়া পাশে দায়বদ্ধ অইবার দায় আল্লায় মানষরে পরামর্শ দিয়া যায়, "ইন্নানি আনা আল্লাহ, লা ইলাহা ইল্লা আনা, লা শারিকা লি।" আমি আল্লাহ, আমি ছাড়া আর কুনু মাবুদ নাই, আর আমার জাতর মাঝে কেউ শরিকও নাই। মান ইস্তাসলামা লি কাজাই ওয়া সাবারা আলা বালাই ওয়া রাদিয়া বিহুকমি কাতাবতুহু সাদিকান বাআসতুহু ইয়াউমাল কিয়ামাতি সিদ্দিকা। আল্লাহ বলছেন, যে মানুষ আমি আল্লাহর মহান দরবারো আত্মসমর্পণ করব, আমার দেওয়া বিপদ তান উপরে পড়লে ধৈর্য সহকারে আমারে মানব, আমার হুকুমটা নতশিরে তামিল করব, অতিষ্ঠ অইতো নায়, এই মানুষর নাম আমি আল্লাহর কুদরতর খাতায় কুদরতর কলম লইয়া সত্যবাদী হিসাবে লিখিয়া রাখবো আমি আল্লায়। তাইলে শুকরিয়া যে করবায়, আপনার দাম আপনে বাড়াইবায়, শুকরিয়া করতায় নায়, খাল কাইট্টা কুমির আনবায়, আপন পায়ে কুড়াল মারবায়, আল্লাহর কুনু ক্ষতি নাই। তামাম দুনিয়ার মানুষ যদি গুনা লইয়া পাগল অইযায়, আল্লাহর শান কমতো নায়। আবার তামাম দুনিয়ার মানুষ যদি নেকি করিয়া আল্লাহ আল্লাহ করতে করতে পাগল অইয়া যায়, আমার আল্লাহর শান বাড়তো নায়। আল্লাহর মান বাড়েও না, আল্লাহর মান কমেও না, বাড়ে মানুষর, কমেও মানুষের। এরলাগি হুজুরে ফরমাইন, "ইন্না ইব্রাহিমা সাআলা রব্বাহু ইয়া রব্বি মা জাযাউ মান হামিদাকা।" ইব্রাহিম আলাইহিস সালামে আল্লাহরে জিজ্ঞাসা করলা, "ও আমার রব, যদি কুনু মানুষে তুমি আল্লাহর ভরসা বানায় আর তুমার নামে একবার শুকরিয়া বাক্য আলহামদুলিল্লাহ পাঠ করিলায়, বিনিময়ে তুমি তুমার গোলামরে কিতা দিবায়?" আল্লায় ফরমাইন, "আলহামদু মিফতাহুশ শুকরে ওয়া শুকরু ইয়াউরুজু বিহি ইলা আরশি রব্বিল আলামিন।" ও ইব্রাহিম খলিল বন্ধু আমার, যে মানুষে আমি আল্লাহরে আল্লাহ মানবো, দিলে জানে আমার প্রতি ইমান আনবো, আমার টানে একবার শুকরিয়া বাক্য আলহামদুলিল্লাহ পড়বো, বিনিময়ে রে ইব্রাহিম বন্ধু, এই মানুষটা দুনিয়াত থাকতে আমি আল্লাহর দরবার হতে হাতে হাতে তারে চিরতরে শুকরিয়ার চাবি সমজাইয়া দেওয়া অইবো। শুকরিয়া বাক্যটা স্বয়ংসম্পূর্ণ অইয়া আরশে আজিম পর্যন্ত পৌঁছিবো, জীবনে ই মানুষরে কুনু সমস্যায় লাগাল অইতো নায়। আল্লায় ফরমান, "ইজা আহাব্বা আবদি লিকাই আহবাবতু লিকাহু ওয়া ইজা কারিহা লিকাই কারিহতু লিকাহু।" ও বন্ধু মুহাম্মদ, পরিষ্কার ভাষায় দুনিয়ার মানষরে জানাইয়া দিবায়, যারা আমি আল্লাহর ভালোবাসা চায়, আমার ভালোবাসা চাহিবা মাত্র, আমারও ভালোবাসা আমার বন্দার অন্তরর অন্তরস্থলে আমার দরবার থাকি যায়। তালি বন্ধু দুই আতে বাজে, এক আতে নায়। যে আমার দিদার চায়, অবশ্য আমার দিদার পায়। ওয়া ইজা কারিহা লিকাই কারিহতু লিকাহু, যে কেউ আমার ভালোবাসা চায় না, আমি জীবনে তারে দর্শন দিব না। ইন্না জান্না আবদি বি, বিধায় আল্লায় ফরমাইরা, আমি মানুষর ধারণার সাথে অবস্থান করি। ইন জান্না খাইরান ফা খাইরুন, ইন জান্না শাররান ফা শাররুন। যদি কুনু মানুষে ভাবিলায় যে আল্লায় মনে হয় আমারে মায়া করিলায়, সত্যি অর্থে আমার মায়া তার গেছে যায়। যদি ভাবে না, আল্লাহর মায়া আমার গেছে নাই, সত্যি অর্থে আমার মায়া তার গেছে নাই। ও মুরব্বি অকলর ভাষায়, যে যেলা তার আল্লাহ অলা, ইটা বডির মাফে নায়, ইটা মনর মাফে। আপনে আল্লাহরে যেলা মনে করবায়, বিনিময়ে তান দরবার থাকি আপনে মায়া আদর অলা পাইবায়। এরপরে তাইন ফরমাইলা, "ইয়া রব্বি মান সাব্বাহাকা", আল্লাহ, যদি কুনু মানুষে তুমার যশনাম গায়, সুবহানাল্লাহ কইলায়, বিনিময়ে তুমি তুমার গুলামরে কিতা দিবায়? আল্লায় ফরমাইন, "লা ইয়ালামু তাউইলা তাসবিহ ইল্লাল্লাহু রব্বুল আলামিন।" যে মানুষে আমি আল্লাহরে আল্লাহ মানবো, আমার টানে একবার সুবহানাল্লাহ শব্দ পড়বো, বিনিময়ে কুনটা অইবো? ও ইব্রাহিম খলিল বন্ধু, এটা আমার মাঝে গোপন রইবো, এটা রহস্য বা তত্ত্ব দুনিয়ার কুনু মানুষরে আমি জানতে দিতাম নায়। হুজুরে ফরমাইন, বনি ইসরাইলর একজন মাইনষে পড়লো, "ইয়া রব্বি লাকাল হামদু কামা ইয়ামবাগি লি জালালি ওয়াজহিকা ওয়া কাদিমি সুলতানিক।" মালাকাইনে ইয়াকতুবানে দাইমান আবাদা। আমল লেখক দুই ফেরেশতা আছে আপনার আমার গায়ে, যদিও দেখরাম না, তবে মানতে অইবায়, না ইমান থাকতো নায়। আমরা পড়ছি, "আমানতু বিল্লাহি ওয়া মালাইকাতিহি ওয়া কুতুবিহি" ইলা আখের। আল্লারে যেলা মানলাম, ফেরেস্তাও জানলাম। যদি কেউ কয় ফেরেস্তা নায়, এইন বেঈমান, ইমান নাই। হাজিরিন, দুই ফেরেস্তার মাঝে একজনে জিকায়, "আল্লাহ, অউ যে আপনার বান্দায় আপনার শানে যে তসবি পড়িয়া যায়, এটার নেকি বা রহস্য কিতা লেখতাম আমরা জানা নাই।" আল্লায় ফরমাইন, "আমলর ফেরেস্তা, তুমার জানার বুঝার কুনু বিষয় নায়। আমার বান্দায় যে আমার শানে তসবিটা পড়িয়া যায়, হুবহু তুমি তার আমলনামার মাঝে লেখিয়া রাখবায়। তবে কাইল কিয়ামতের মহামিলন মেলায় যেদিন আমার দরবারো আমার গুলামরে লইয়া আইবায়, সেই দিন সুবহানাল্লাহ অত্র তসবির অপূর্ব রহস্যের ভান্ডার আমি আল্লার কুদরতর হাত দ্বারা বান্দার আমলনামার মাঝে লেখা পাইবায়।" আশ্চর্য খবর না শুনলে কেউ সুবহানাল্লাহ পড়ে না, শুভ সংবাদ না শুনলে কেউ আলহামদুলিল্লাহ বলে না। নামাজ যদি অপরিহার্য হইয়া যায়, জীবনে নামাজ ছাড়ে না। নামাজের ভিতরে অবশ্যই সুবহানাকা পড়ে নি না পড়ে না? সুবহানা রব্বিয়াল আজিম কওয়া যায়, সুবহানা রব্বিয়াল আলা পড়া যায়, লা সালাতা ইল্লা বিফাতিহাতিল কিতাব। যত রেকাত নমাজ পড়বায়, প্রতিটা রেকাতে রেকাতে আশা রাখি সূরা ফাতিহা পড়ার সুযোগ পাওয়া যায়। আফসোস পরিতাপের বিষয়, আমরা বাঙালি মুসলমান সমাজর মাঝে 80 ভাগ পরিবারো নমাজ নাই। নমাজ নাই যার, ধর্ম নাই তার। আসসালাতু ইমাদুদ্দিন, মান আকামাস সালাতা ফাকাদ আকামাদ্দিন, ওয়া মান তারাকাস সালাতা ফাকাদ হাদামাদ্দিন। নমাজ অইলো ধর্মর খুঁটি, খুঁটি ছাড়া ঘর হয় না, নমাজ ছাড়া ধর্ম হয় না। নমাজ যে পড়বো, তার দ্বারা ধর্ম রক্ষা অইবো, নমাজ যে ছাড়বো, তার দ্বারা ধর্ম ধ্বংস অইবো। আমরা নবীর আমলে এক ভাগে ভাগ আছলাম, সকল নমাজি মুসলমান। নবীর ইন্তেকালের পরে আমরা দুই ভাগে ভাগ অইলাম, নমাজি মুসলমান আর বেনমাজি মুসলমান। আর বেনমাজি মুসলমান আমরার সমাজো বেশি পাইলাম। এরলাগি আমরা কাফিরর সামনে কোণঠাসা অইলাম, মাইর খাইরাম। এরা কয়, এরার গড লগে নাই, মারলে কুন্তা, মারো, মারো, মারো। নামে মুসলমান, ভিতরে নাফরমান। আর শুকরিয়ার শ্রেষ্ঠ ভাষা অইলো নমাজ। শুকরিয়ার শ্রেষ্ঠ ভাষা কি? নামাজ। আকিমিস সালাতা লিজিকরি ওয়ালা জিকরুল্লাহি আকবার। তুরা আমার জিকির করবায়, আমার নামে নমাজ খাড়া করবায়। নমাজের চাইতে শ্রেষ্ঠ জিকির আসমানো নাই, জমিনো নাই। নমাজ পড়লে শুকরিয়ার চুক্তিপত্র আল্লার সাথে শেষ অইয়া যায়। এই যে নমাজ পড়লাম, সালাতুল উতির পড়লাম, দোয়ায়ে কুনুত পড়লাম, আমরা শুকরিয়ার চুক্তিপত্র করলাম। আল্লাহুম্মা ইন্না নাস্তাইনুকা ওয়া নাস্তাগফিরুকা ওয়া নুমিনু বিকা ওয়া নাতাওয়াক্কালু আলাইকা ওয়া নুসনি আলাইকাল খাইরা। আল্লাহ, আমরা তুমার সাহায্য চাই, আমরা তুমার দরবারো ক্ষমা চাই। আমরা তুমি আল্লারে বিশ্বাস করিলাই, আমরা তুমারে ভরসা বানাই। আমরা তুমার উত্তম মহিমা গাই, তুমি বিনে আপন বলতে আমাদের কেউ নাই। ইতা কইয়া আমরা আত পাও বাইন্দা আল্লার দরবারো দিলাই। এরপরে কইলাম, "ওয়া নাশকুরুকা ওয়ালা নাকফুরুকা", আমরা তুমার শুকরিয়া করি, করব, অস্বীকার করব না। "ওয়া নাখলাউ ওয়া নাতরুকু মাই ইয়াফজুরুকা", আমরা পৃথক হলাম, আলাদা হলাম, আমরা ওকে ত্যাগ করলাম যাকে তুমার অবাধ্য পাইলাম। সে হতে পারে মিনিস্টার, হতে পারে সরকার, যদি সে আল্লাহ তুমারে মানে না, সে সরকার হলে তারে মানি না, মানব না, মানতে পারি না। ইতা কইলাম তো ঠিক, নমাজ বাদে হকল আওয়ামী লীগ, বিএনপি, লাঙ্গল, মঙ্গল, জঙ্গল, ওতা কররাম। ইতা কদিন করবায়? ওয়ায়াকুলুনা বিআফওয়াহিহিম মা লাইসা ফি কুলুবিহিম। যার কথায় কাজে মিল নাই, বুকে বুকে এক নাই, ভিতরে বাহিরে ঠিক নাই, দেখতে মুসলমান, ভিতরে শয়তান, আসলে নাফরমান, মুনাফিক ছাড়া সে কেউ নাই। কে কইরা? আল্লায় না মুল্লায়? কে কইরা বা? আল্লায়। চাইও কইবা কইছে মুল্লায়। আল্লার কথা তর্জমা করে মুল্লায়, ঠিক না? এরপরে শেষ নাই। আল্লাহুম্মা ইয়াকা না'বুদু ওয়া লাকা নুসাল্লি। আল্লাহ, গুলামি তুমারই করি, নমাজ তুমারই পড়ি। ওয়া নাসজুদু ওয়া ইলাইকা নাসআ। আল্লাহ, তুমারে আমরা সেজদা করি, বিপদ আইলে দৌড়িয়া তুমারে ধরি। ওয়া নাহফিদু ওয়া নারজু রাহমাতাকা। আল্লাহ, সর্বশক্তি যে সময় শেষ করি, এরপরে তুমার করুণার আশা করি। আপনার আব্বার অসুস্থ রোগ দেখা দিছে, উসমানী মেডিকেল গেলায় চিকিৎসা দিবার দায়। মেডিকেল ডাক্তার বলছে, "আপনার বাবার কিতা অইছে আমার জানা নাই, যাওগি বাড়ি বায়।" অনে কিতা করতায়? "ও ইমাম সাব, দয়া করি আমরার বাড়িখানো আইবায়, চা এক কাপ খাইবায়, আমরার লাল দামাটা নিয়া 20 জন মেসাব কইয়া দেখো, খতমে ইউনুস পড়িয়া আব্বার আনি কুন্তা করা যায়।" আল্লাহ বলছেন, "সবতা হারাইয়া তুরা আমার গেছে আইবায়, আমি ছাড়া পার পাইতায় নায়।" এ দুনিয়ার মানুষ, আমার দুঃখ আছে তুরার বায়, তুরা কিন্তু আমার নায়। তুরা সৃষ্টির শ্রেষ্ঠ অইলে কিলা তুরার জানা নাই। তুরা শীত আইলে কাপড় লাগে, গরম আইলে বাতাস লাগে, পশু পাখির কি লাগে? তুরা হাতি দি গাছ টানাইরায়, বইস দি হাল বাইরায়, তুরার বাপর খালি ক্ষমতা নায়, সম্পূর্ণ আমার দয়ায়। আর দুনিয়া খালাকতু লাকুম খুলিকতুম লিল আখিরা, দুনিয়া সৃষ্টি করছি তুরার দায়, তবে দুনিয়ার সবটা তুরা খাইবায়, বলে খাইয়া শেষ নায়, পরিণামে আখেরাতো আমার গুলাম অইয়া যাইতে অইবায়। এরলাগি আল্লায় ফরমাইরা, আমার দুঃখ আছে তুরার দায়। সময় বড় কম আমার। ইন্নী ওয়াল জিন্নু ওয়াল ইনসু ফি নাবাইন আযীম। আল্লাহ বলছেন, আমি মানব, দানব, ই দুই শ্রেণী লইয়া আমি আল্লাহ বড় মহা সমস্যায়। আল্লাহ কিতার দায়? আল্লাহ বলছেন, আখলুকু ওয়া ইয়াবুদু গায়রি, ওয়া আরযুকু ইয়াশকুরু গায়রি। আমি মানুষরে সৃষ্টি করছিলাম আমার তসবি পড়বার দায়, আমার গুলামি করার দায়, আমার জিকির করার দায়। বড় দুঃখর বিষয়, দুনিয়া যাওয়ার পরে মানুষ বলছে, আমি আল্লাহও নাই, নমাজও নাই। এই দুঃখটা আমার কইবার জাগা নাই। ওয়া আরযুকু ইয়াশকুরু গায়রি, আমি মানুষর সামনে খাদ্যের ভান্ডার ধরলাম। ওয়া আনজালনা মিনাল মুসিরাতি মান সাজ্জাজা, মুষলধারে বৃষ্টি আমি লামাইলাম। এবং কি ফারা আলু মাটির নিচে পাইয়া পরিপূর্ণ কইরা ফিরাইয়া দিলাম। একটা উরি বিচি পাইয়া 70টা উরি বানাইলাম, একটা ধান দি 70টা, 80টা, 150টা আমি বানাইলাম। আর শুকরিয়া করবার সময় মানুষ, তুমাতানরে আমি মূর্তির সামনে পাইলাম। এই মূর্তি তুমি বানাইলায়, তুমি ইটারে সাজাইলায়, মূর্তি তুমারে কিতা দিছে? আমার দ্বারা তুমার 14 গোষ্ঠী সৃষ্টি অইছে। আমি খালিক, আমি মালিক, আমারে দূরে রাখলায়, আর নিজে মূর্তি বানাইয়া অকটার সামনে নত অইলায়, আমি তুমারে ছাড় দিতাম নায়। ইন ইয়ামসাসকাল্লাহু বিদুররিন ফালা কাশিফা লাহু ইল্লা হু। আল্লায় যারে ধরবার চায়, দুনিয়ার এমন কুনু শক্তি নাই ছাড়াইয়া আনবায়। ইন্না বাতশা রাব্বিকা লাশাদীদ। ইন্না তাকিদ, লামও তাকিদ, শাদীদুনও তাকিদ। অউ শব্দ দুইটা বুঝাইবার দায়, আউক্কা আমার আসল ঠিকানায়। আমি তেলাওয়াত করছি ইয়াসিন, ইয়া সাইয়্যিদাল বাশার। ইয়াসিন, ইয়া সাইয়্যিদাল বাশার। হে মানব গোষ্ঠীর সর্দার নবী, আমি হেকমতময় কোরআনের শপথ খেয়ে বলছি, নিশ্চয়ই, নিঃসন্দেহে তুমি আমার অনন্য নবী, তুমার ন্যায় দুনিয়াত কুনু নবী নাই। তুমি নবীর প্রশংসায় স্বয়ং আল্লাহ পঞ্চমুখ হইয়া যায়। ইন্নাকা লাআলা খুলুকিন আযীম, নিশ্চয়ই তুমি মহান চরিত্রে ভূষিত অইলায়। নবীর আদেশে পাথরে কথা কইয়া যায়, নবীর আঙ্গুলের ইশারায় চাঁদ দুভাগ অইয়া যায়। এটা নবীর আসল মজেজা নায়। নবীর আসল মজেজা স্বয়ং নবীর প্রশংসায় আল্লাহ নিজে পঞ্চমুখ অইয়া যায়। এই নবীর ব্যক্তিসত্তারে সর্বগুণে সর্বজ্ঞানে বিশ্বাস করার নাম অইলো ঈমান। বর্তমানে যারা লা-মজহবি, গয়র মসলকি সালাফি, নতুন আঙ্গিকে বাহির অইছে, ডক্টরেট ডিগ্রি লাগাইয়া নেটর ভিতরে হামাইয়া ওয়াজ করতেছে, আমরা ব্যক্তি বিশ্বাস করি না, আমরা মজহব মানি না, মসলক জানি না, শাহজালাল বুঝি না, ফুলতলি চিনি না, তবে কুরআন হাদিস ছাড়ি না। এলাখান ডাহা বেঈমান এশিয়া মহাদেশো আর কেউ হতে পারে না, পারে না, পারে না। এদের তো কুনু নাই, সময় কম। এদের থাকি আপনারা দূরই থাকবায়। কারণ ব্যক্তিসত্তা যে বিশ্বাস করে না, তার ভিতরে ঈমান আসতে পারে না। জাতে আল্লাহ, জাতে মুহাম্মদ, আলাদা আলাদা ব্যক্তিসত্তা আছে নি না? না। অউ জাতে মুহাম্মদ সত্তারে দিলে, জানে, মনে, প্রাণে বিশ্বাস করার নাম অইলো ঈমান। কুরআন নবী নায়, হাদিসও নবী নায়, নবীর একটা আলাদা ব্যক্তিসত্তা আছে নি না নাই? এখন বেঈমানর পুয়ায় কয়, "শাহজালাল মানি না, ফুলতলি চিনি না, মজহব জানি না, কুরআন হাদিস ছাড়ি না।" ও বেঈমান, যদি তুমার কথা সত্য অইয়া যায়, তেলাপুকারে হেলিকপ্টার কইলে কুনু অন্যায় অইতো না। তুমার ওয়াজ মাইনষে মানতা নায়। অউ আমি আল্লার নবীর একটা ইঙ্গিত দিলাম। নবী অইলা হুয়া আলামুল ঈমান, হুয়া আলামুল হুদা, হুয়া আলামুল ইয়াকিন। নবীরে আল্লায় বিশ্বাস কররা, দাম দিরা, ত্বাহা, ইয়া আইয়ুহাল মুজাম্মিল, ইয়া আইয়ুহাল মুদ্দাসির, ইয়াসিন। নবীর জীবনে নবীরে ইয়া মুহাম্মদ কইয়া কুরআনে কারিমো ডাক দিছইন না। কারণ নবী আপনার লাখান, আমার লাখান মানুষ না। হাজিরিন, এর লাগি যারা এই দাবি করে, এরার লগে আমরার সমাজও নাই, নমাজও নাই, কুন্তাও নাই। হরো রে বাবা, তুমার ওয়াজও ঠিক নাই। এরপরে যদি ওয়াজ করিয়া যায়, তাইলে তারে চাইও সাইডা দিবায়, এমন তাবা কান গড়াত দিবায়, যাতে আধা বদনা রক্ত পড়ি যায়। তাবা খাইয়া কইবো, "ভাতিজা, আমারে কেনে মারলায়?" বুলে, "তুমি নু আমারে মাইর খাওয়াইয়া লওয়াইলায়। তুমি কইছো, ব্যক্তি পূজা করো না, কুরআন হাদিস ছাড়ো না, আমিও কুরআন হাদিস মারি না, অইলে ব্যক্তিরে পাইলে ছাড়ি না।" কইবো, "ওয়াজও ঠিক আছে, ইতা করতাম নায় রে বা, আইতাম নায়।" ঠিক নায় বা? এর লাগি আল্লাহ পাক তাবারাক ওয়া তাআলায় অউ ব্যক্তিরে বুঝাইবার দায় কুরআনে কারিমর ভাষায় আল্লায় নিজে ফরমায়, "আর রহমান আল্লামাল কুরআন, খালাকাল ইনসান, আল্লামাহুল বায়ান।" আমি রহমান, আমার করুণা অফুরান। ও বন্ধু মুহাম্মদ, তুমার প্রতি আমি বড় মেহেরবান। তুমারে দয়া করি শিক্ষা দিলাম বন্ধু কুরআনে কারিমর জ্ঞান। কুরআনের শিক্ষা দীক্ষা দিয়া বন্ধু তুমারে সৃষ্টি করছি ইনসান। কুরআনে কারিমর জ্ঞান যার মাঝে নাই বন্ধু, সে হবে হাইওয়ান, যার মাঝে নাই কুরআন। হতে পারে বিসিএস ক্যাডার, হতে পারে ডাক্তার, হতে পারে ব্যারিস্টার, হতে পারে ইঞ্জিনিয়ার, হতে পারে অক্সফোর্ড বিশ্ববিদ্যালয়ের ভাইস চ্যান্সেলর, কুরআনে কারিম যার মাঝে নাই, নবীর উসওয়াতুন হাসানা যার মাঝে নাই, মানুষ নামে জন্ম নিলে মানুষ হওয়া সম্ভব নায়, নায়, নায়। পশুর ঘরে জন্মিলে পশু স্বাভাবিক পশু হইয়া যায়, মানুষের ঘরে জন্মিলে মানুষ, মানুষ হওয়া বিষম দায়। মানুষ হতে হলে থাকতে হবে কোরআনে কারিমের আওতায়, নবী মুহাম্মদ রসুলুল্লাহর উসওয়াতুন হাসানার ছত্রছায়ায়। লাহুম কুলুবুল লা ইয়াফকাহুনা বিহা। যে মানুষর অন্তর আছে, অন্তরো কোরআনে কারিমর জ্ঞান নাই, ই মানুষর অন্তরে পশুর অন্তরে কুনু বেশ কম নাই। ওয়ালাহুম আয়ুনুল লা ইউবসিরুনা বিহা। যে মানুষর চউখ আছে, আল্লাহর বাণী দেখে না, নবীর বাণী দেখে না, অক্সফোর্ড বিশ্ববিদ্যালয় পাশ করলে মানুষ নামে ঠিকানা পাওয়া যাবে না। ওয়ালাহুম আযানুল লা ইয়াসমাউনা বিহা। যার কান আছে, আল্লাহর বাণী শুনে না, নবীর বাণী শুনে না, মানুষ নামে জন্ম নিলে মানুষ হতে পারে না। উলাইকা কাল আনআম বাল হুম আদাল। ওরা হবে চতুষ্পদ জন্তুর ন্যায়, চারপাই জানোয়ারের ন্যায়। যার সাথে কোরআনের রুটিন নাই, নবীর সুন্নত নাই, বাল হুম আদাল, পশুর চাইতে আরো নিকৃষ্ট হইয়া যায়। পশুর মাঝে একটা পশু কাফির নাই, মুনাফিক নাই, সন্ত্রাস নাই, বাটপার নাই, বেঈমান নাই, সুদখুর নাই, মদখুর নাই। এ সমস্ত কলঙ্ক মানুষর মাঝে আছে নি না নাই? বিধায় এই মানুষটা পশুর চাইতে আরো নষ্ট হইয়া যায়। পশুর মাথা আছে, মানুষর মাথা আছে। পশুর দিল আছে, মানুষর দিল আছে। পশুর মুখ আছে, মানুষর মুখ আছে। পশুর চউখ আছে, মানুষর চউখ আছে। পশুই ঘাস খায়, মানুষও ভাত খায়। পশুই বালা পানি খায়, সেনাইয়া বাদ পানি ফালায়। মানুষও বালা পানি খায়, প্রস্রাব করি বাদ পানি ফালায়। এতে কুনু বেশ কম নাই, বেশ কম হবে কোরআনে কারিমের দায়। মানুষ যেনো খায়, এখানে প্রস্রাব নাই, যেখানে প্রস্রাব করে, এখানে খাবার নাই, বিছনা নাই। হালাল হারাম, পাক নাপাক, অজু গোসল মানুষর সাথে আছে নি না নাই? বিধায় পশুই যেনো খায়, এখানে লেদায়, এখানে সেনায়, এখানে ঘুমায়, হালাল হারাম, পাক নাপাক, অজু গোসল কিছু নাই। আমরা বুঝলাম মানুষর মাঝে পশুর মাঝে আকাশ পাতাল ব্যবধান করছইন আল্লায় ব্যবহারর দায়। অথচ যে পশু আজান শুনে নমাজো নায়, রমজানো চাঁদ দেখলে ঘাস খাওয়া বাদ দিতো নায়, মানুষর মাঝে কিছু মানুষ আজান শুনে নমাজো নায়, রমজানো চাঁদ দেখলে রোজা নাই, এই মানুষে আর পশুর মাঝে কুনু বেশ কম নাই, নাই, নাই। এই মানুষটা অইলো উলাইকা কাল আনআম বাল হুম আদাল। কর্তৃপক্ষর গেছে ক্ষমা চাই, সময় থাকতে আমার সময় নাই, দয়া করি আমি আমার ওয়াজ আটকাইলাই, আমারে মাফ করি দিবায়। আর আগামীতে যদি আই, আমারে আল্লায় লইয়া আয়, ইনশাআল্লাহ আমি ওয়াজ সময় দিমু। এখন আমি যাইতাম ছাতক, আল্লায় মাফ করউক্কা। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আল্লাহুম্মা আমিন। اللهم أحسن عاقبتنا في الأمور كلها وأجرنا يا الله من خزي الدنيا وعذاب الآخرة. توفني مسلما وألحقني بالصالحين. رب اغفر وارحم وأنت خير الراحمين، ولا تجعلنا من الغافلين. আল্লাহ, গুনা ছাড়া বিপদ আয় না, তওবা ছাড়া মাফ অয় না। দুখ ছাড়া মানুষ নাই, চিন্তা ছাড়া হৃদয় নাই, সমস্যা ছাড়া পরিবার নাই। বারবার আপনার দরবারো ক্ষমা চাই, আপনে ছাড়া যাইবার জাগা নাই। আল্লাহ, অগতির তুমি গতি, যার কেউ নাই তুমি সাথী, যার উপায় নাই তুমি সহায়, যার কুনু আশা নাই তুমি তার বাসা। এই মুহূর্তে আল্লাহ, তুমার কুদরতে এলাহির ক্ষমতা প্রকাশ করলাম, আমরা বুঝাইলাম, বুঝলাম তুমি মালিক ছাড়া আমরার আর কেউ নাই, তুমি ছাড়া আর আমি আমি কুনু শব্দ নাই। আল্লাহ, আমরারে দুনিয়ার ধুকা ফিতনা থাকি বাঁচাইবায়। আল্লাহর অলি ফুলতলি রহমতুল্লাহি আলাইহির তামাম খিদমতরে কিয়ামত পর্যন্ত বাকি রাখবায়। আল্লাহ, বড় সাবর হায়াতো বরকত লাগাও। তুমার বন্দার সফরর মাঝে আমরার কথাটা তুমি ইয়াদ করি দিলাও। এই পরিবাররে আমরার মুক্তদা বানাও। আল্লাহ, স্থায়ী কুনু মুসিবতো ফালাইয়া কুনু ডাক্তার কবিরাজর হাওলায় তুমি আমরারে দিও না। জমিনো যদিন রাখবায় আল্লাহ, তুমার দয়ার হাত টানি দিয়া আমরারে বাঁচাইয়া নিবায়। যত মাইনষর উপরে হক আছে, তামাম মাইনষর হক আদায় করার ক্ষমতা দিবায়। আমরারে ঋণগ্রস্ত বানাইয়া মাটির নিচে নিও না। যেদিন মরণর খেওয়াঘাটো লামাইবায়, সাদা কাপড় পরার আগে নবীর চেহারা আনোয়ার দেখাইবায়। آرزو تو یہ کہ نکلے دم تمہارے سامنے، ہم تمہارے سامنے ہوں، تم ہمارے سامنے۔ سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين.